މި އުއްމީދުތަކާ، މި ފިކުރުތަކާ، އޭގެ މައިގަނޑު ގޮތުގަ ތީގެން ބައެއް ބޭފުޅުން ބެއްލެވިޔަސް އަދި ބައްލަވާފަ ނެތްކަމުގަ ވިޔަސް ވެސް އެ ވަނީ އެމްޑީޕީގެ ކޮންގްރެސުން ފާސްކޮށްފަ. އެއީ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯއަކީ، އެމްޑީޕީގެ މެނިފެސްޓޯ. އަޅުގަނޑަށް ހަމައެކަނި ދެންނެވޭނީ، އެވެނި ގޮތަކަށް މިވެނި ކަމެއް ކުރަން ޕާޓީގެ ކޮންގްރެސްއަށް ހުށަހަޅާ އަޅުގަނޑު ވަކާލާތު ކޮށްދޭނަމޭ. މިގޮތުން އަޅުގަނޑު ޝާމިލްވާ ވެރިކަމެއްގަ ޕާޓީއަށް ބާރު ފުރޮޅާ ދިނުން. ރިޔާސަތުގެ ޝަހެންޝާހާ ހައިބަތާ އެ އުފުލިގެންވާ ގޮތާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުޑަކުރާނަމޭ. ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުގަނޑުމެންނަށް މި ދުއްޔެއްގެ ތެރޭގަ އިންނަ ބޭފުޅަކަށް ނުވެ، އާންމު ރައްޔިތުންނަށް ވެސް އެ ބޭފުޅަކާ ހަމަލޮލުން ބަލާލެވޭ. އަދި ކުޑަކޮށް މަލާމާތް ވެސް ކޮށްލެވޭ، ފާޑު ކިޔާލެވޭ، އެއްޗެތި ގޮވާލެވޭ މީހަކަށް ވާންޖެހޭ. މިކަންކަން ކުރެވެން ޖެހޭ. އަޅުގަނޑުމެންގެ، އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ އަޅުގަނޑުމެން މިރާއްޖެ ދިމާވެފަ މިވާ ވަރަށް ގިނަ އިޤްތިޞާދީ މައްސަލަތައް ހައްލު ކުރުމަށް ބާރު އަޅާނަން. އަޅުގަނޑަށް އިނގޭ. ނިކަން ބައްލަވާ. ރާއްޖޭގެ އެތައް ރަށެއް އެޑްވާންސަށް ފައިސާ ނަގާފަ ދޫކޮށްލާފި. އަތޮޅުތަކަށް އިހަވަންދިއްޕޮޅު އެކީގަ ކޮންމެސް އެހެން ބަޔަކަށް ވިއްކަން ނިންމާފި. މިއޮން ހުޅުމާލެ މީ ގޯތިގެދޮރު ނެތް މީހުންނަށް ގޯތިގެދޮރު ހޯދާދިނުމަށް ހަދާ ތަނެއް. މެގަ ޕްރޮޖެކްޓޭ ވިދާޅުވެ އެ ބިންވެސް އެހެން ބަޔަކަށް ދޫކޮށްލަން ނިންމާފި. ކުޅި ފަޅު އެހެން ބަޔަކަށް ވިއްކާލާފި. މިހާރު އަނެއްހެން ދަންނަވަންޏާ، މިރާއްޖޭގެ ގިނަ ފަޅާ، ގިރިޔާ، ހަލާ، ގިއްޔާ، ތުނޑިޔާ، ރަށާ، ފިނޮޅާ، މިހިރީ އެކި ގޮތްގޮތަށް ފާހަގަވެފަ. އެކި އެކި ޓެގު، އެކި އެކި އަދަދު ކީފަ. ރާއްޖެއަކީ މުއްސަނދި ރާއްޖެ. މީ ކޮންމެ ތަނެއް ވިއްކީމަ އެބަ ލިބޭ އެތައް ފައިސާ. އެމަ އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ މި ބިން ދޫކުރުން، ބިމާ ގުޅޭ މި ކަންތައްތައް ހައްލު ކުރުމަށް ކޮންގްރެސްއަށް އަޅުގަނޑު ބާރު އަޅާނެ އެންމެ ބޮޑު އެއް ގޮތަކީ ރައްޔިތުން ބިންވެރި ކުރުމަށް. ބިމަކީ ގަނެ ވިއްކޭ އެއްޗެއް. ބިމަކީ ރައްޔިތު މީހާގެ މިލްކަކަށް ވާންޖެހޭނެ، ބަންޑާރަ އެއްޗަކަށް ކޮންމެހެން ވާން ނުޖެހޭ. ބަންޑާރަ އެއްޗަކަށް ބިންވެ ބާއްވާފަ އޮންނަ ހަމައެކަނި ރާއްޖެ ކަންނޭނގެ މީ މިހާރު. މީ 2001 ވަނަ، 2008 ވަނަ އަހަރު 21 ވަނަ ގަރުނު. ގައުމުތައް 1600ގަ 1700ގަ މިކަން ނިންމާފަ. ބިމާ ގުޅޭކަން. އަޅުގަނޑުމެން އަދި މިތިބީ އެ ހާލު. ރައްޔިތުން ބިންވެރި ކޮށްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް މިކަންކަމަކުންނެއް ހަގީގީ ހައްލެއް ނުނެރެވޭ. ހުޅުމާލެ މިހާރު އެތަނުގަ ބަނދަރެއް ހެދުމަށް ނުވަތަ ކޮންމެސް އެހެން ކަމެއް ކުރުމަށް ސަރުކާރުން އެބަ ވިސްނަވާ. އިހަވަންދޫއަށް ވިސްނަވަނީ ކޮންގޮތެއް ކަމެއް ނޭނގެ. ވިދާޅުވަނީ ޓްރާންޝިޕްމަންޓް ބަނދަރެއް ހައްދަވަނީއޭ. ގުޅީފަޅުގަ ވެސް އެކަހަލަ ކޮންމެސް ބޮޑު ކަމެއް ކުރަނީ. ފޮލާ ކައްކަނީ އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ސިޔާސަތަށް ބަލަންވެގެން ދާއިރުގަ، މެނިފެސްޓޯއާ ދިމާލަށް ވިސްނާއިރުގަ، އަޅުގަނޑު ހިތަށް އަރަނީ 1978 ވަނަ އަހަރާ މިއަދާ ދެމެދު ސިޔާސަތު ލިޔެވިފާ ހުރި ވަރު ބައްލަވާލައްވާފިޔާ ހަމަ އަޖައިބުވާނެ. އަޅުގަނޑު މިއީ ކުޑަކޮށް ބަލަން އިނދެފަ. ގައުމީ މަޝްރޫއު ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު، ކޮންމެ އަހަރަކު އެއްފަހަރު ރައްޔިތުންގެ މަޖިލިސް ހުޅުވާއިރުގަ ސިޔާސަތު. ވިހިވިހީގެ ތަސައްވަރު، ލާމަރުކަޒީ އުސޫލު، ދެން އަދި ބައެއް ފަހަރަށް ރައީސްކަމަށް ނުކުންނަވާ ވެސް ބޮޑު ސިންގާ ސިޔާސަތެއް ދެއްވާ. މި ސިޔާސަތުތަކުން ކުރައްވާ ކަމަކީ، އެ ކަން، އެ ކަރުދާސްތައް، އެ ދިރާސާތައް އެ ހައްދަވަނީ ނުކުރާންވީ ކަންތައްތައް ހޯއްދަވަން ވެގެން. އޭގަ ލިޔެފަ އެ ހުންނަނީ ކަނޑައެޅިގެން ނުކުރާންވީ ކަންތައް. ގޯތިގެދޮރު ހޯދާދިނުން އެއީ ނުކުރާންވީ ކަންތައް. އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގަ ކުރަމުން މިއާ ކަމަކީ، މި ވެރިކަމުގަ އުނދަގޫ ކަންތައް. އެއީ ތަރައްގީވިޔަ ނުދީ ހިފެހެއްޓުން. ތަރައްގީ ކުރަން ކުރަނީ ކޮން ކަމެއްތޯ ބޭރުންނާ އެތެރެއިން މާހިރުން ގެނެސްގެން ހޯދާފަ، އެ ރިޕޯޓްގެ ބޭނުމަކީ ސިޔާސަތު ކަރުދާހުގެ ބޭނުމަކަށް ބެހެއްޓުން. މީ މާ އުނދަގޫ މަސައްކަތެއް. ހޯދާދިނުމަށް މާ އުނދަގޫ މަސައްކަތެއް. އަޅުގަނޑުމެން އެމްޑީޕީގެ ވެރިކަމެއްގަ އެންމެ ފުރަތަމަ ކުރަން ޖެހޭނެ ކަމަކީ މި މީހާ މިނިވަން ދޫކޮށް، ޚިޔާލު ފާޅުކުރުމުގެ ޖާގަ ދިނުން. މިދެންނެވި 2020ގެ ތަސައްވަރާ ގައުމީ މަޝްރޫއުތަކާ މި ހުރިހާ ސިޔާސަތެއް ޕޮލިސީއެއް ތަންފީޒު ނުވެފަ މިވަނީ ވެރިކަން ތަޣައްޔަރު ވެފަ ވާތީ. ވެރިކަން ކުރެވޭ ގޮތް ގޯސްވާތީ. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ވާޖިބަކަށް ވާން ޖެހޭނީ ވެރިކަން ސާފުކުރުން. އެމްޑީޕީ އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ ޑިމޮކްރެޓިކް ވެރިކަމެއް، ރައްޔިތުންނަށް ބަސް ބުނެވޭ، ރައްޔިތުންނަށް ފާޑު ކިޔޭ ވެރިކަމެއް ގާއިމް ކުރުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މިރާއްޖޭގަ މިއަދުވެސް އެންމެ ބޮޑު ވިޔަފާރިވެރިޔަކީ ސަރުކާރު. ވިޔަފާރިވެރިޔަކީ ސަރުކާރު. ސަރުކާރުން ނުކުރާ ހަމަ އެއްވެސް ވިޔަފާރިއެއް ނެތް. އަބުނޯސްކަރި ވިއްކުމުއްސުރެ ފެށިގެން އައިސް ސިމެންތި ހެދުމާ ހަމަޔަށް. މި ހުރިހާ މަސައްކަތެއް ސަރުކާރު، މި ހުރިހާ ވިޔަފާރިއެއް ސަރުކާރުން ކުރޭ. އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ ސަރުކާރުގެ ވިޔަފާރިއެއް ނުކުރާ. އެސްޓީއޯއެއް ނޯންނާނެ. ސަރުކާރުން ވިޔަފާރި ކުރުން ހަމަޖެހެނީ ހުއްޓާލަން. ވިޔަފާރީގެ ފުރުސަތުތައް ހުޅުވާލެވިފަ އޮންނަން ޖެހޭނީ އާންމު ރައްޔިތުން. ސަރުކާރު ކުޑަވާން ޖެހޭ. ބޮޑުވެގެން ނުވާނެ. އެހާ ގިނަ މީހުން އެކަމުގެ ތެރޭ އުޅެގެން ނުވާނެ. މާ ބޮޑު ކަންތައް ހަދާގެން އުޅެގެން ނުވާނެ. 50,000 މީހުން މިރާއްޖޭގެ ސަރުކާރު މިހާރު. 40,000 މީހުން. މި 2 ލައްކަ 3 ލައްކަ މީހުންގެ ގައުމެއް. އޭތެރެ ދެބައިކުޅަ އެއްބައި މިތިބެ ސަރުކާރު. އާންމު ވިޔަފާރި، ސަނާއީ މަސައްކަތެއް، މީގެ އެއްވެސް ކަމެއް ހަގީގަތުގަ ނުކުރެވިގެން އުޅޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ ސަރުކާރު ވިޔަފާރި ކުރާތީ. ސަރުކާރު ބޮޑުވެސް ކަމުން. ސަރުކާރުގަ މިރާއްޖޭގެ ހުރިހާ ގާބިލް މީހުން ބޭކާރު ގޮތުގަ ތަޅުލައިފަ ވާތީ. ޑޮކްޓަރުން ތިބެނީ ނާބުންގެ ގޮތުގަ. ޓީޗަރުން ތިބެނީ ޕޮލިސް އިންސްޕެކްޓަރުންގެ ގޮތުގަ. މި އަޅުގަނޑުމެންނަށް މި މީހާ ފަންނީ ގޮތުން ތަރައްގީކޮށްގެން ގެނެއްސާ ވާވެސް އެ މީހާގެ ބޭނުމެއް ނުހިފޭ. ސަރުކާރު ބޮޑުކުރަމުން މިދަނީ ނާއިބުން އިތުރު ކުރުމާ، އެގްޒެކެޓިވް، އަޅުގަނޑަށް މިހާރު ހަމަ ތެދަށް މި ދަންނަވަނީ ކިޔާހާ ވަޒީފާގެ ނަން ވެސް ނޭނގެ. އެހެންނަމަވެސް މިހާރު ހަތަރު ދުއްޔަށް އެބައި ސަރުކާރު. އެމްޑީޕީގަ އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ ސަރުކާރު ވާނީ ހަމަ އަޅުގަނޑުމެން އެހެން ތަންތަނުގަ މި އަޅުގަނޑުމެންގެ އަމިއްލަ ވިޔަފާރިތަކާ އަމިއްލަ މަސައްކަތްތަކުގަ ވެސް މި އޮންނަ ފްރަންޓް އޮފީހަށް. ހަމަ އެންމެ މީހަކު އިނދެފަ، ކޮމްޕިއުޓަރެއް އިނދެފަ އެކަން ކުރާނެ އިނގޭތޯ. ދަންނަވަންތޯ، އެމްޑީޕީއާ ގުޅޭގޮތުން، އެމްޑީޕީގެ އެތެރޭގެ އިދާރީ ކަންކަމާ ގުޅޭގޮތުން ވެސް އެއްޗެއް ދެންނެވިދާނެ. އެހެންނަމަވެސް، 30,000 މެމްބަރުންގެ އެންމެހާ ކަންކަން ބަލަނީ ތިން މީހުން. ތިން މުވައްޒަފުން. އެންމެ ރަނގަޅަށް އެކަން ނުވާ ކަމަށް ވެދާނެ. އެކަމް އަޅުގަނޑުމެން މިއޮންހާ ދުވަހު މިކަން މި ކުރީ. އެއީ ދޭތެރެ ދޭތެރެއިން އެތަނަށް އައިސް އަސޭމިރުސް ދިޔަ ޖަހާ ކަރަންޓު މުގުރު ޖައްސާ އިރުގަ ތިން މީހުން ވެގެން މުވައްޒަފުންގެ ގޮތުގަ. އަޅުގަނޑު ނުދަންނަވަން އިނގޭތޯ. ބައިވަރު އެބަތިބި މި ޕާޓީގެ ހަރަކާތްތެރިން. އެހެންނަމަވެސް، އިދާރީ ހިންގުމެއް ބޮޑުކުރާކަށް ފުޅާކުރާކަށް ނުޖެހޭ ރައްޔިތުންނަށް ޚިދުމަތް ދޭކަށް. އެކަމަކީ މާ ފަސޭހަކޮށް މިޒަމާނުގަ ވާން އޮތް ކަމެކޭ. އެމްޑީޕީގެ ވެރިކަމެއްގަ ސަރުކާރު ކުޑަވާނެ އަޅުގަނޑު ޝާމިލްވާ ވެރިކަމެއްގަ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ދިމާވެފައިވާ އެންމެ ބޮޑު އެއްކަމަކީ ދަރަނި. ދަރަނި، ދަރަނި. ކޮންމެ މީހެއް، ގިނަ މީހުން މިތިބެނީ ކަންމަތީގަ ހުންނަ ފިހާރައެއް ދަރަން. ބޮޑުދޯނި ވެރި މީހާ މި ހުންނަނީ ލީސިން ކުންފުންޏަށް ދަރަން. ފިހާރަ ވެރި މީހާ މި ހުންނަނީ ބޭންކަށް ދަރަން. މި ދަރަނީގެ ޗޭނުގަ އަޅުގަނޑުމެން ރައްޔިތުން ޖައްސާފަ ވާއިރުގަ އެ ދަރަންޏަކީ ވަރަށް ކުޑަކުޑަ ދަރަންޏެއް. އޭގެ ޖުމްލަ ދަރަންޏަކީ. މި ކަންމަތީ ސްޓޯރަށް ހައްޕާނީގެ ދަރާފަ އޮތް ދަރަންޏަކީ ގިނަވެގެން 400، 500 ރުފިޔާ. ޖުމްލަ ކޮށްލީމަ އެ ދަރަނި ނާރާ 50 މިލިއަން ރުފިޔާއެއް ވެސް. އެހެންނަމަވެސް މި ދަރަނި ބޭނުން ކޮށްގެން